ప్రేమతో మీ తులసి యూట్యూబ్ ఛానల్కు స్వాగతం. ఈరోజు నేను మీకు పిల్లల దగ్గుకు హోమ్ రెమెడీ చూపెడతాను. ఎన్ని రోజులైనా పిల్లలు దగ్గుతో బాధపడుతూ ఉంటారు. వాళ్ళకి ఈ మందు కానీ మీరు పూసినారంటే ఒక్క రోజులోనే బాగవుతుంది. ఇప్పుడుండే మనం పరిస్థితుల్లో పిల్లలకు దగ్గు జలుబు రాకుండా చూసుకోవాలి కాబట్టి ఈ హోమ్ రెమెడీ మీరు చూసి పిల్లలకి ఈ విధంగా చేస్తున్నారంటే దగ్గు నుంచి బయటపడతారు. పిల్లలు ఏ విధంగా చేయాలో తయారు చేసే విధానం చూపెడతాను. తయారు చేసుకునే విధానం చూద్దాము. నేను 1 కప్పు మంచి కొబ్బరి నూనె తీసుకున్నాను, ప్యూర్ కొబ్బరి నూనె. ఒక 5 గ్రాములు ముద్ద కర్పూరం, ఆరతి కర్పూరం అంటారు, ముద్ద కర్పూరం అంటారు, దీన్ని తీసుకున్నాను. ఇప్పుడు ఎలా తయారు చేసేది మీకు చూపెడతాను. తీసుకొని ఈ కొబ్బరి నూనె ఇందులో పోసుకుందాము. తక్కువ మంటలో పెట్టుకోవాలి. ఇప్పుడు కొద్దిగా హాఫ్ బాయిల్ అయింది కొబ్బరి నూనె. ఈ ముద్ద కర్పూరం వేస్తున్నాను. ఇది కొద్దిగా కరిగేంత వరకు మనం ఇలా కలుపుకోవాలి. చాలా బాగా పనిచేస్తుంది పిల్లల దగ్గుకు. ఇప్పుడు బాగా కరిగిపోయింది. దీన్ని ఒక గాజు బాటిలన ఈ మరి వడకట్టుకొని ఒక గాజు సీసాలోన ఒక గాజు బాటిల్లో పెట్టుకోవాలి. దీన్ని పెట్టుకొని రోజు కొద్దిగా తీసుకొని బాగా గొంతు నుంచి ఇక్కడ నుంచి మొత్తం ఛాతీ బాగా బొడ్డు వరకు పూయాలి పిల్లలకి పడుకున్నప్పుడు. ఇట్లా మెడ నుంచి కూడా వెన్నుపూసకు కూడా పూసినారంటే తొందరగా పిల్లలకు దగ్గు తగ్గి చాలా బాగా రిలీఫ్ అవుతుంది. దీన్ని అందరూ పాలించండి. దీనిలో ఏమి లేవు, కర్పూరము కొబ్బరి నూనె తప్పనిచ్చి వేరే కెమికల్స్ ఏమి లేవు. దీన్ని పూసేదాని వల్ల పిల్లలకు కఫం కూడా తొందరగా తగ్గిపోతుంది. కఫం ఎక్కువ గొంతు దగ్గర కడితేనే ఎక్కువ దగ్గు వస్తుంది. అదంతా బాగా సర్క్యులేషన్ అయిపోయి పిల్లలకు దగ్గు తొందరగా తగ్గుతుంది. అది తయారు చేసుకొని మీరు పిల్లలకు తొందరగా దగ్గు తగ్గించుకొని ఆరోగ్యవంతంగా ఉండండి. కాదు పెద్దలు కూడా దీన్ని ఉపయోగించుకొని లాభం పొందండి. నమస్కారం.